cuties out there, andaru ela unnaru? I hope you all doing good. Inkenduku alasam, welcome back to my channel. Today I'm very happy ఎందుకంటే చాలా లాంగ్ టైం తర్వాత నా వీడియోస్ ఇంత ఎక్కువ మంది చూసి లైక్ చేసి కామెంట్ చేస్తున్నారు. నేను చాలా క్యాజువల్గా ఎపిసోడ్ అప్లోడ్ చేశాను అండ్ ఎక్స్పెక్ట్ కూడా చేయలేదు మీ అందరికి ఇంత బాగా నచ్చుతుందని. లేదు అంటే స్టార్టింగ్ నుంచి నేను చేసే చాలా హ్యాండీక్రాఫ్ట్స్ డిజైన్స్ అన్నీ కూడా మీకు వీడియోస్ చేసి పెట్టేదాన్ని. బట్ నేను ఎప్పుడూ అంతలా ఇమాజిన్ చేసుకోలేదు. డ్యూ టు సర్వైకల్ ఇష్యూ నెక్ చాలా పెయిన్ ఉంటుంది. ఇప్పుడు ఏది ఎక్కువసేపు ఫోకస్ చేయలేకపోతున్నాను. నా ఫిట్టింగ్స్ నాకు తెలుసు కాబట్టి నేను చాలా ఈజీగా ఒక బ్లైండ్ మార్క్స్ వేసేసుకొని కట్ చేసుకుంటాను. చాలా మంది అడుగుతున్నారు కట్ చేసేటప్పుడు స్టిచ్ చేసేటప్పుడు ప్రాపర్గా ఎక్స్ప్లెయిన్ చేస్తూ మాకు చూపించండి అని. కట్ చేసే అందరికీ స్టిచ్ చేయడం రాదు, స్టిచ్ చేసే అందరికీ ఎక్స్ప్లెయిన్ చేయడం రాదు. సో ఆ మూడు కలిగి ఎక్స్ప్లెయిన్ చేసేవాళ్ళు నా పాయింట్ ఆఫ్ వ్యూలో వెరీ గ్రేట్ అండ్ టాలెంటెడ్ పీపుల్. మేబీ నాకు అంత టాలెంట్ లేదు. మీకోసం డెఫినెట్గా ట్రై చేస్తాను. ఇట్స్ యాక్చువల్లీ వెరీ టఫ్, బట్ నేను తప్పకుండా ప్రయత్నం చేస్తాను. నాకు పెట్టిన కామెంట్స్లో ఇంకొకటి ఏంటి అంటే, మీరు ఏ సూయింగ్ మెషిన్ యూస్ చేస్తున్నారు, అది ఏ బ్రాండ్, మాకు డీటెయిల్స్ చెప్పండి ప్లీజ్ అంటున్నారు. తప్పకుండా ఈరోజు నేను అదే మీకు చెప్పబోతున్నాను. మీన్ వైల్ ఈ ఇయర్ రింగ్స్ నేనే చేసుకున్నాను అండ్ మీ అందరికీ తెలుసు కదా, సిల్క్ థ్రెడ్ ఇయర్ రింగ్స్ మీకు కూడా చేయటం వచ్చే ఉంటుంది. ఇట్ ఈస్ వెరీ ఈజీ, బట్ ప్రాబ్లం ఏంటి అంటే పేషెన్స్ ఉండాలి. చాలా పేషెన్స్ ఉంటేనే మనం అనుకున్న పనులు చేయగలం. సో దిస్ ఈస్ ద వన్. సడన్గా ఈ టాప్కి బాగా మ్యాచ్ అవుతుంది అనిపించి పెట్టుకున్నాను. ఇదిగోండి, ఇవన్నీ కూడా నేను చేసిన సిల్క్ థ్రెడ్ ఇయర్ రింగ్స్. ఇట్స్ వెరీ ఈజీ యాక్చువల్లీ. ఇట్స్ నాట్ వెరీ డిఫికల్ట్ థింగ్, బట్ యాజ్ ఐ సెడ్ యూ నీడ్ పేషెన్స్ అంతే. ఈ టాప్ వచ్చేసి రెడీమేడ్. స్లీవ్స్ అయితే మాత్రం ఇందాకే అన్ అవర్ బ్యాక్ నేను స్టిచ్ చేశాను అండ్ చాలా బాగుంది కదా. సో ఈ పఫీ రావాలి అంటే కొంచెం డిఫరెంట్ కటింగ్ చేయాలి. లాంగ్ ఇయర్స్ బ్యాక్ నా దగ్గర ఉన్నటువంటి శారీ, దాని బార్డర్కి వచ్చేసేసి పళ్ళు బార్డర్కి జర్దోజీ బార్డర్ వచ్చింది అండ్ దీని మీద ఎలాగో మంచి వర్క్ వచ్చిందని చెప్పేసి ఇలాంటి స్లీవ్స్ వేసుకున్నాను. సో ఈరోజు స్వింగ్ మిషన్ గురించి అడిగారు కాబట్టి ఆ డీటెయిల్స్లోకి వెళ్ళిపోదాం. ఇది వచ్చి ఉషా జానోమ్ అల్లూర్ డీలక్స్ ఈ బ్రాండ్ పేరు. ఇది వచ్చి మనం కొంచెం బ్యాక్ స్టిచ్ వేయాలన్నప్పుడు అది ప్రెస్ చేసుకోవాలి. బాబిన్ కేస్ కరెక్ట్ టైట్లో ఉండాలి అంటే 3 మీద పెట్టుకుంటే ప్రాపర్గా వర్క్ అవుతుంది. ఇది వచ్చి బి నుంచి సికి జిగ్జాగ్ స్టిచ్కి యూస్ చేసుకుంటాం అనమాట. అది పెడితే జిగ్జాగ్ అవుతుంది. సో అప్పుడు దాని విడ్త్ వచ్చేసేసి 1 to 2 మధ్యలో పెడితే బాగుంటుంది. మనకు నార్మల్ రెగ్యులర్ స్టిచ్ కావాలంటే 2.5లో పెట్టుకుంటే ప్రాపర్ ఉంటుంది. బిలో కానీ ఏలో కానీ పెట్టుకొని 2.5లో పెట్టుకుంటే నార్మల్ స్టిచ్ వస్తుంది. లేదు అంటే జిగ్జాగ్ స్టిచ్ వస్తుంది. ఇది వచ్చేసి బాబిన్కి థ్రెడ్ ఎక్కించడానికి. సో ఈ బటన్ని పుల్ చేసి మళ్ళీ లోపలికి ప్రెస్ చేయాలి. ఎలక్ట్రానిక్ మెషిన్ కాబట్టి దీనికి స్విచ్ ఉంటుంది అండ్ ఇలా లైట్ వెలుగుతుంది. సో మనం థ్రెడ్ పెట్టుకోవడానికి స్టిచ్ ప్రాపర్గా కనిపిస్తుంది. అండ్ దిస్ ఫుట్ ఈజ్ వెరీ ఇంపార్టెంట్. మన ఫుట్ని ప్రెస్ చేసే స్పీడ్ని బట్టి స్టిచ్ స్పీడ్ ఉంటుందన్నమాట. స్లోగా ప్రెస్ చేస్తే స్లోగా. సో ఇలాంటి వైర్ వస్తుంది మనకు. అక్కడ ప్లగ్ పాయింట్ని మనం ఫిక్స్ చేసుకోవాలి. సో ఒకటి ఫుట్ వచ్చి ఒకటి ప్లగ్ వస్తుంది. ఇది బాబిన్ పెట్టుకోవాలన్నా రిమూవ్ చేయాలన్నా క్లీన్ చేయాలన్నా చాలా ఈజీగా చేయొచ్చు. మన పాత మేకప్ బ్రష్ ఉంటే అప్పుడప్పుడు డస్ట్ క్లీన్ చేసుకోవచ్చు. ఎందుకంటే థ్రెడ్స్ అని లోపల ఒక్కొక్కసారి స్ట్రక్ అవుతాయి, పౌడర్ అవుతాయి. సో అలాగా ఈజీగా దాన్ని తీసి మనం హ్యాండిల్తో పక్కన పెట్టేసుకోవచ్చు. ఎక్కడైనా సేఫ్గా పెట్టుకోవచ్చు. కబోర్డ్ లోపల కూడా డిస్టెన్స్ వైర్ తక్కువ ఉంటుంది కాబట్టి ఎక్స్టెన్షన్ బాక్స్ అయితే మస్ట్ అండ్ షుడ్. సో ఇది సంగతి. ఇవి వచ్చేసేసి మిషన్తో పాటు మనకు ఎక్స్ట్రా ఫుట్ ఇస్తారు. ఇవన్నీ ఎంబ్రాయిడరీ. అండ్ ఇది వచ్చేసి పీకో ఫుట్ అనమాట. అండ్ థ్రెడ్స్ రిమూవ్ చేయడానికి ఇది ఇస్తారు. ఇందులో 20 స్టిచెస్ ఆప్షన్స్ ఉంటాయి అలాంగ్ విత్ ఎంబ్రాయిడరీ కూడా. మనం మెషిన్ యూస్ చేయనప్పుడు ఇలా ఒక క్లాత్ వేసి ఉంచితే సేఫ్గా ఉంటుంది. దట్స్ ఇట్ ఫర్ టుడే గైస్. అయితే దీనికి నేను కొన్ని పాయింట్స్ ఇస్తాను. ఏంటి అంటే ఇంట్లో డైనింగ్ టేబుల్ కంపల్సరీగా ఉండాలి. ఎందుకంటే కరెక్ట్ ప్రాపర్ హైట్లో పెట్టుకోవాలి. లేదా డైనింగ్ టేబుల్ హైట్ అంత టేబుల్ ఏదో ఒకటి మీకు ఖచ్చితంగా ఉండాలి బ్యాలెన్స్ కోసం. అండ్ సెకండ్ వన్, ఇంట్లో పవర్ మస్ట్గా ఉండాలి. ఎందుకంటే ఇది ఎలక్ట్రికల్ కాబట్టి. సో మాకైతే 24 hours పవర్ ఉంటుంది కాబట్టి ప్రాబ్లం లేదు. మీకు కనుక పవర్ ఇష్యూస్ ఉంటే కనుక డెఫినెట్గా ఇది మీకు స్టిచ్ చేసే మధ్యలో కరెంట్ పోతే మూడ్ ఆఫ్ అయిపోతూ ఉంటుంది. ఇది వచ్చేసి నేను కొన్నప్పుడు
12,000 ఉండింది, 2019లో తీసుకున్నాను. అండ్ నా ఓల్డ్ మెషిన్ వచ్చేసి 2014లో తీసుకున్నా. దట్ టైమ్ ఇట్ వాజ్ లైక్ 9,000. సేమ్ బ్రాండ్, సేమ్ మోడల్, కొంచెం ఇది ఇంకొంచెం అడ్వాన్స్డ్ వెర్షన్ అంతే. సో నా పాత మెషిన్ నా బెస్ట్ ఫ్రెండ్కి ఇచ్చేసాను. పాతదేం కాదు, యాక్చువల్లీ ఇట్ వాజ్ వర్కింగ్. బట్ ఏంటంటే 2014 మోడల్, ఇది వచ్చేసి 2019 మోడల్ అనమాట. ఈ మెషిన్ నేను ఎందుకు తీసుకున్నాను అంటే ఎక్కడైనా కబోర్డ్లో పెట్టేయచ్చు, అలా టేబుల్ మీద పెట్టేయచ్చు, అంటే కాంపాక్ట్గా ఉంటుంది కాబట్టి తీసుకెళ్ళి ఎక్కడైనా పెట్టేసేయచ్చు. వన్ మోర్ ఇంపార్టెంట్ థింగ్, మీరు ఇంత బడ్జెట్ పెట్టలేరు అనుకుంటే నార్మల్ మాన్యువల్ మెషిన్స్కి వెళ్ళిపోవచ్చు. చాలా చాలా బ్రాండ్స్ ఉంటాయి. సో మాన్యువల్ మెషిన్స్ వల్ల హెల్త్కి మంచి యూజ్ కూడా ఉంటుంది. అఫ్ కోర్స్ ఎక్కువసేపు కొడితే లెగ్ పెయిన్స్ వస్తాయి, కానీ ఆ లెగ్స్ వర్కౌట్ వల్ల అబ్డామిన్లో ఉన్న ఫ్యాట్ మెల్ట్ అయ్యే అవకాశం ఉంటుంది. సో అప్పుడు పొట్ట ఎక్కువగా రాకుండా ఉంటుంది. అలాంటి పవర్ ఇష్యూస్ లేవు. హ్యాపీగా డైనింగ్ టేబుల్ మీద పెట్టేసి స్టిచ్ చేసేసుకొని కబోర్డ్లో పెట్టేసుకుంటామంటే హ్యాపీగా ఈ మెషిన్కి వెళ్ళిపోవచ్చు. తీసుకున్న తర్వాత మస్ట్ అండ్ షుడ్గా మీకు వచ్చి ఇన్స్టాలేషన్ చూపిస్తారు ఒక పర్సన్ ఆ కంపెనీ నుంచి. సో ఎలా స్టిచ్ చేయాలి, ఎలా థ్రెడ్ పెట్టుకోవాలి, ఎలా బాబిన్ యూస్ చేయాలి, ఎలా బాబిన్లో థ్రెడ్ స్ట్రక్ అయిపోతే ఆ మెషినరీలో బయటకి ఎలా తీసుకోవాలి, వాళ్ళు వచ్చి ఇన్స్టాలేషన్ రోజు మీకు ఎక్స్ప్లెయిన్ చేసి మరీ చూపిస్తారు. కాబట్టి నో వరీస్. ఐ థింక్ మీకు కావాల్సిన డీటెయిల్స్ వచ్చేసాయి అనుకుంటాను కదా. ఇంకెందుకు ఆలస్యం, నచ్చితే ఒక్కసారి అలా లైక్ కొట్టేసేయండి. కొత్తగా వస్తే సబ్స్క్రైబ్ చేసుకోండి. అన్ని మళ్ళీ మంచి ఎపిసోడ్తో మిమ్మల్ని కలుస్తాను. అంతవరకు కీప్ స్మైలింగ్ ఆల్వేస్.